가수 박서진 씨를 여러분들께 소개합니다. 안녕하세요, 박서진입니다. 안녕하세요. 남쪽하늘 안에 그리운 고향 사랑할 부모 형제 이 몸을 기다려 절리타는 낯선 거리 헤매는 발길 한참 술에 서름을 타서 마셔도 고향아 내 달려갑니다. 절리타양 낯선 거리 헤매는 발길 한참 술에 서름을 타서 마셔도 고향아 내 달려갑니다. 아이고 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 장구춤에서 노래하는 가수 장구신 박서진입니다. 안녕하세요. 감사합니다. 세상에나 얼마 만에 뵀는지 이렇게 노란 물결인지 모르겠어요. 멀리 철원까지 응원해주셔서 진심으로 감사드리고 통일기원음악회 박서진 잘했다 생각하시면 박수 한번 주시겠어요? 아이고 감사합니다. 세상에. 네, 안 추우세요? 괜찮으세요? 추우세요? 안 추우세요? 세상에. 아이고 진짜 감기 걸릴 일은 없으실 것 같아요. 안 춥다고 하니까. 아유 감사합니다. 그 혹시 모르니까 혹시라도 아직 코로나가 그렇게 기승을 부리고 있으니까 함성 소리는 조금만 찾으시고 박수를 더 잘 쳐주시면 감사하겠습니다. 그리고 거리두기는 잘 실천하고 계세요? 몇몇 사람들이 안 하고 있는 것 같아가지고 커서 뭐가 들렸는지 그렇게 말 안 되는지. 어쨌든 훌륭한 사람이 되려면 말을 잘 들어야 돼요. 조금씩 간격을 벌려주시면 감사하겠습니다. 그럼 이번에는 제 노래 한 곡 들려드릴 텐데 꽃이 핍니다 노래 한 곡 더 들려드리도록 하겠습니다. 박수 많이 주세요. 핍니다
가슴에 꽃이 피네 봄, 여름, 가을, 겨울 피는 꽃보다 당신 얼굴에 피는 꽃이 더 좋아 당신 만나 피는 꽃 사랑꽃이 장미보다도 담배보다도 나는 더 좋아 당신만 만나면 사랑의 꽃이 핍니다 사랑의 꽃이 핍니다 당신만 보면 내 마른 가슴에 핍니다 꽃이 핍니다 내 가슴에 꽃이 피네 봄, 여름, 가을, 겨울 피는 꽃보다 당신 얼굴에 피는 꽃이 더 좋아 당신 만나 피는 꽃 사랑꽃이 장미보다도 동백보다도 나는 더 좋아 당신만 만나면 사랑의 꽃이 핍니다 내 사랑의 꽃이 핍니다 아유 감사합니다. 아유 소리 지르지 말라니까 진짜 말도 듣지 않던데. 아유 감사합니다. 꽃이 핍니다 노래 들려드렸는데 뜰 것 같아요. 잠깐만 여기서 철원 분들 손 한 번만 들어. 오 철원 분들 세상에 자 다른 사람들은 다 필요 없고 철원에서만 노래가 뜨면 다 내야 되는 것 같더라고요. 앞으로 많은 사랑 부탁드리도록. 그리고 철원 말고 다른 지역에서 오신 분들 손 한번. 아유 감사. 다른 거 필요 없고 다른 지역에서 노래가 뜨면 다 된다고 하더라고요. 앞으로 박서진의 꽃이 핍니다 많은 사랑 부탁드리도록 하겠습니다. 날씨도 추우니까 안 춥다고요? 그렇구나 나만 춥구나. 일단은 몸을 슬슬 데피는 겸 해가지고 신나게 메들리로 한번 출발해 보도록 하겠습니다. 만약에 신이 나시면 서 있는 분들은 서 있는 그 자리에서 엉덩이를 실룩실룩 흔들어 주시고 앉은 분들은 앉은 자리에서 의자와 한 몸 일체가 돼가지고 흔들흔들 해주시면 감사하겠습니다. 준비되셨어요? 갑시다. 손머리 박수 치면서 허리리 외로운 이정표 밑에 마른 내리 나그네야 해가 져니야 쉬지 말고 쉬지를 말고 달빛의 기름으로 꿈의 어린을 처음으로 찾아가더라 초콜릿 흐르는 주말 길이 부른 나그네야 봄이 왔느냐 쉬지 말고 쉬지를 말고 붙잡고 길을
비치는 물에 비치는 처음으로 찾아가거라. 살구꽃이 필 때면 돌아온다라. 내 사랑 술이 도망쳐먹고 서쪽 가을 문틈 새로 새별을 달았네. 떨어진 꽃 냄새가 나를 울리네. 가야 해 가야 해 천번으로 가야 해. 숨이 찾아가야 해. 가야 해 가야 해 천으로 가야 해. 숨이 찾아가야 해. 누가 이런 사람이 본 적이 있나요? 나 이름 18 이름은 순이. 청춘은 돌려라요. 젊음을 타고 그는 내 인생의 애월이란다. 못다한 그 사랑도 태산 같은데 가을 세월 막을 수는 없지 않느냐. 청춘아 내 청춘아 어딜 가느냐. 감사합니다. 앵콜 안 해도 하려고 했어요. 혹시 어차피 할 거니까 앵콜 소리하면서 힘 빼지 마세요. 아이고 감사합니다. 아이고 감사합니다. 세상에. 아이고 오랜만에. 우리 혹시 모르니까 자리 정리 한 번만 더 팔 한 번 뽑아도 보세요. 네. 아이고 착해요. 아이고 착해요. 말도 잘 들어요. 어쨌든 내일이 며칠이에요? 23일. 내일 제가 음원이 공개가 되거든요. 새로운 앨범이 나오는데 흥해라랑 아버지의 바다라는 노래, 저희 그 고향을 배경으로 한 노래가 이렇게 두 곡이 출시 하여튼 나오는데 그거 좀 많이 들어주시면 감사하겠습니다. 진짜 이번 곡 진짜 잘 돼야 되거든요. 이번 곡도 망하면 길거리에 나 앉아야 돼요. 그러니까 여러분들이 잘 부탁드리도록 하겠습니다. 그런 의미에서 한 곡 더 들려드릴 텐데 같이 즐겨주실래요? 강원도 아리랑 한 곡 더 들려드리도록 하겠습니다. 같이 즐겨주시면 감사하겠습니다. 갑시다. 아리아리 쓸쓸히 아라리여 아리아리 이 고개로 넘어갈라. 아주까리 점잖은 구경자리 산구나 저처럼만 만남새 아리아리 쓸쓸히 아리아리여 아리아리 이 고개로 넘어갈라. 별나를 겁맞춘 뱀이여고 아주까리 이 동백은 왜
어딘가 아리아리 쓸쓸히 아라리여 아리아리 고개로 넘어간다 지고 정릉이 어디만 기다린다 아리아리 쓸쓸히 아라리여 아리아리 이 고개로 넘어간다 아리아리 쓸쓸히 아라리요 아리아리 이처럼 통일기어를 막혀로 넘어간다 감사합니다. 앵콜 안 해도 하려고 했어요. 어쨌든 마지막 곡 들려드리고 인사드릴 텐데 항상 한절기입니다. 감기 조심하시고 아침에도 춥고 저녁에도 추우니까 감기 조심하시고 코로나 조심하시고 백신 혹시 2차까지 다 맞으셨어요? 그렇구나. 어쨌든 코로나 2차까지 맞았더라도 코로나 그렇게 안심할 수 없다고요. 그래도 조금씩 방역수칙 잘 지키면서 손 씻기 잘하고 손 세정 잘하고 마스크 잘 쓰고 거리두기 잘하다 보니면 코로나도 이제 저 멀리 자기 집으로 돌아갈 거니 자기 집으로 돌아갈 거니까 여러분들이 잘 지켜주시면 감사하겠습니다. 그러면 마지막 곡 들려드리고 인사드리도록 하겠습니다. 감사합니다. 변치 않는 별들을 만나 오늘은 기분 좋은 날 사랑 타고 날아온다 별들 당신이 내 마음을 설레이게 해 기분이 좋아 너무나 기분이 좋아 가장 좋은 부르는 콧노래소리 기분이 좋아 오늘은 기분이 좋아 근데 당신은 부르는 콧노래소리 변치 않는 별들을 만나 오늘은 기분 좋은 날 사랑 타고 날아온다 별들 당신이 내 마음을 설레이게 해 기분이 좋아 너무나 기분이 좋아 근데 당신이 부르는 콧노래소리 기분이 좋아 오늘은 기분이 좋아 가장 좋은 날 행복해 답변이 있어 기분 좋은 날
너무나 기분이 좋아 그대 당신이 부르는 콧노래 소리 기분이 좋아 오늘은 기분이 좋아 가장 좋아